చూడండి లాంగ్ జంప్ ప్రాక్టీస్ చేసినప్పుడు బాడీని హీట్ చేసుకోవాలి. దాని గురించి ఒక 2-3 రౌండ్ చేయాలి. చేసిన తర్వాత కంఫర్టబుల్ స్ట్రెచింగ్ ఎక్సర్సైజ్ చేసుకోవాలి. చేసిన తర్వాతనే లాంగ్ జంప్ ప్రాక్టీస్ చేయాలి. లేదు అంటే మజిల్స్ పట్టేస్తే చాలా పెయిన్స్ వస్తూ ఉంటాయి. అలా చేయకండి. బిఫోర్ రన్నింగ్ చేసి వార్మప్ అయ్యి ఎక్సర్సైజ్ చేసి అప్పుడు లాంగ్ జంప్ ప్రాక్టీస్ చేయాలి. హలో ఎవ్రీవన్, హాయ్, దిస్ ఇస్ Ravikumar, Ambala ఫిట్నెస్ ట్రైనర్ అండ్ మోటివేటర్. ఓకే, ఈ యొక్క వీడియోలో మీకు లాంగ్ జంప్ ఫీట్లో చెప్పబోయే ముందు అనేక కొన్ని సూచనలు ఇవ్వాలనుకుంటున్నాను. ఓకే, లాంగ్ జంప్ చేయాలనుకుంటే బెస్ట్ 3 ప్రిన్సిపల్స్ ఉంటాయి, గుర్తుపెట్టుకోవాలి. ఓకే, ఒకటి రన్వే ఇంపార్టెంట్. ఓకే, రన్వే ఎక్కడ నుండి టేకప్ తీసుకోవాలి, రన్వే ఎంత లెంత్ తీసుకోవాలి అనేది ఇంపార్టెంట్. అండ్ నెక్స్ట్ టేకప్ అండ్ ల్యాండింగ్. ఓకే, టేకప్ అండ్ ల్యాండింగ్. టేకప్ అంటే అక్కడ ఎగరడము, మరి ల్యాండింగ్ అంటే అక్కడ డ్రాప్ అవ్వడం. అక్కడ రన్వే ఒకటి, టేకప్ అండ్ ల్యాండింగ్ ఒకటి, వర్కౌట్స్ ఒకటి. ఇవి 3 కలిస్తేనే మీరు సక్సెస్ఫుల్గా మెరిట్ చేయగలరు. మంచి ఎంత పెట్టినా కూడా మీరు అంటే ఇప్పుడు పోలీస్ ఈవెంట్స్లో 4 మీటర్స్ ఉన్నది, అది దినుకోవడం చాలామందికి ఇబ్బందిగా అవుతుంది. సో దానికోసం అనేక ప్రయత్నాలు చేస్తూ చాలామంది పెయిన్స్ తీసుకుంటూ ఉన్నారు. చూడండి, ఈ యొక్క వీడియోలో మీకు మంచి వర్కౌట్స్ ఇస్తాను. అంటే లెగ్స్ పైన హెవీ లోడ్ పడకుండా, ఇంజరీ కాకుండా మంచి వర్కౌట్స్ ఉంటాయి. తక్కువ టైంలో బెస్ట్ ఇంప్రూవ్మెంట్ కావచ్చు. సో ఇప్పుడు చూద్దాం. ఓకే, లెట్ us see. సో ఇది టేకప్ బోర్డ్ అంటారు, కమ్ దగ్గర. ఓకే, ఇది టేకప్ బోర్డు. ఈ టేకప్ బోర్డు నుండి ఓకే గుర్తుపెట్టుకోండి, ఇది టేకప్ బోర్డు అనుకోండి. ఓకే, ఇక్కడ నుండి మీ స్ట్రాంగ్ ఫుట్ నుండి ఒక 20 స్టెప్స్ తీసుకోండి. ఇట్లా తీసుకోండి. ఓకే, ఇక్కడ తీసుకున్నాడు, ఇక్కడ మార్క్ పెట్టుకోవాలి. ఇటేట్రా ఇక్కడ మార్క్ పెట్టుకోవాలి. ఓకే, సో ఇక్కడ నుండి లెఫ్ట్ నుండి స్టార్ట్ అవుతూ ఉంటారు మీరు. సో స్ట్రైడింగ్ చేసుకుంటూ వస్తూ ఉంటారు. తీసుకుంటూ వచ్చిన తర్వాత ఇక్కడ ఎక్కువ కొంచెం నీ బెండ్ చేస్తూ మళ్ళీ పైకి జునకాల్సి ఉంటుంది ఇక్కడ. ఓకే, సరే ఇక్కడ మీరు రన్ చేసుకుంటూ వస్తున్నారు, స్ట్రైడింగ్స్లో మంచి స్ట్రైడింగ్స్లో వచ్చారు, కానీ ఇక్కడ స్ట్రాంగ్ లెగ్ రాలేదు. అప్పుడు ఏం చేస్తారు, ఇక్కడ ఏం చేయాలంటే ఒక స్టెప్ వెనకకన్నా తీసుకోవాలి, లేదు అంటే వేరే లెగ్ చేంజ్ చేయాలి. లెగ్ చేంజ్ చేసి స్టార్ట్ చేయాలి. అప్పుడు స్టార్ట్ చేస్తే ఇక్కడ కరెక్ట్ స్ట్రాంగ్ లెగ్ వస్తుంది. ఇంకొకటి, ఈ టేకప్ బోట్లో ఇక్కడ దుంతుంటే ఇప్పుడు ఎక్కువ దూరం వచ్చింది దానికి వెనుకొక స్ట్రాంగ్ లెగ్, అప్పుడు ఇక్కడ కొంచెం ముందుకు తీసుకోవాల్సి ఉంటుంది. ఓకే, కొంచెం ముందుకు తీసుకుంటే కరెక్ట్ బరాబర్ సెట్ అవుతుంది. అప్పుడు మీరు ఈజీగా చేయొచ్చు. ఇది రన్వే విధానం. ఓకే, రన్వే. నెక్స్ట్ ల్యాండింగ్ ఎలా అంటే వెనుక. ఓకే, ల్యాండింగ్ చాలామంది టేకప్ తీసుకున్నాక హ్యాండ్స్ అందరికి ఇట్లా దుంకుతూ ఉంటారు. ఇట్లా రావద్దు, ఓవర్ హెడ్ నుండి. ఓకే, ఓవర్ హెడ్ నుండి, హెడ్ పైన నుండి రావాలి. తీసుకున్నాక లాంగ్ జంప్ దునికిన తర్వాత ఇట్లా ఓవర్ హెడ్ నుండి రావాలి. హ్యాండ్స్ అనేది ఇట్లా రావద్దు, ఇట్లా వస్తే ఇక్కడ దగ్గరే పడిపోతారు. ఒకసారి మీ వీడియో తీసుకొని మీరు చెక్ చేసుకోండి. ఎలా టేకప్ బోర్డ్ దగ్గర ఎలా ఎగురుతున్నాను, ఎలా ముందుకు వస్తున్నాను, ఎలా ల్యాండింగ్ అవుతున్నాను అనేది గమనించుకోండి ఒకసారి. టేకప్ బోర్డ్ దగ్గర చాలామంది ఎగిరిన తర్వాత మీడియం హైట్లో నుండి కిందికి దిగుతున్నారు. అట్లా కాదు, కొంచెం ఎగరాలి. అలాగే హ్యాండ్స్ కూడా పైకి లేపాలి. అందరూ మీడియంలో డౌన్లో ఉంటున్నారు, హెడ్ డౌన్ ఉండి అంటున్నారు. హెడ్ డౌన్ ఉండి కాదు, హెడ్ పైన ఉండి రావాలి హ్యాండ్స్ అనేది. అలాగే ల్యాండ్ అయిన తర్వాత కాళ్ళు అనేది కిందికి అంటే కింద కూర్చోవాలి. మీరు చాలామంది నిలబడుతున్నారు. ఓకే, షూ కూడా మంచిగా కట్టుకోవడం ఇంపార్టెంట్. ఎందుకంటే షూ జారకుండా ఉండాలి, కంఫర్టబుల్గా కట్టుకోవాలి. ఇందులో 2 స్టైల్స్ ఉంటాయి. సైక్లింగ్ స్టైల్ ఉంటుంది, హ్యాంగింగ్ స్టైల్ ఉంటుంది. సైక్లింగ్లో ఓకే, ఈ సైక్లింగ్లో గమనించండి, జంప్ చేస్తూ ఇట్లా దునుకుతూ ఉంటారు. ఇంకొకటి హ్యాంగింగ్ స్టైల్లో జంప్ చేసినాక బోత్ లెగ్స్ స్ట్రేట్ వస్తాయి, హ్యాండ్స్ కూడా ఇట్లా వస్తుంది ఇట్లా. సో చాలామంది దునికినాక ఇంకా చేయిలు పెడతా ఉంటారు. ఇంకా చేయిలు పెట్టద్దు. ఓకే, ఇంకా చేయిలు పెట్టకూడదు, ముందుకే వెళ్ళాలి. ఇప్పుడు హ్యాంగింగ్ స్టైల్ చూపెట్టాను అది. ఓకే, సైక్లింగ్ అవసరం లేదు. యాక్చువల్లీ యాక్సిడెంట్ అయినా కాళ్ళకి దెబ్బ తాకింది. సో అయినా కూడా మీకు చూపెట్టడానికి ఇది ఒక డెమాన్స్ట్రేషన్ చేశాను. ఓకే, యాక్చువల్లీ మై జంప్ ఈజ్ 580. ఓకే, 580 చేస్తాను. లెటెస్ట్ నుండి రావాలి. ఓకే, టేకప్ ఇది ఇంపార్టెంట్. టేకప్ దగ్గర ఇంపార్టెంట్. ఓకే, స్ట్రాంగ్ లెగ్, ఫాల్ కాకూడదు, టెన్షన్ పడకూడదు. నెక్స్ట్ ల్యాండ్ అయిన తర్వాత ఈ ముందటికే లేచి వెళ్ళిపోవాలి, వెనక చేయిలు పెట్టకూడదు. ల్యాండింగ్ ఇంపార్టెంట్, టేకప్ ఇంపార్టెంట్. ఓకే, టేకప్ అండ్ ల్యాండింగ్ చూసాము, రన్వే చూసాము. నెక్స్ట్ వర్కౌట్స్. ఓకే, వర్కౌట్స్లోకి వెళ్దాం. ఓకే, ఇందులో మూడు ఇంపార్టెంట్. ఒకటి రన్వే ఇంపార్టెంట్, టేకప్ అండ్ ల్యాండింగ్ ఇంపార్టెంట్. మూడోది వర్కౌట్స్లో మీ స్పీడ్ ఇంప్రూవ్ చేసుకోవాలి. ఓకే, 30s, 50s, 60s ఇవి బాగా చేయాలి. బాగా చేస్తే మస్తు బాగా స్పీడ్ ఉంటే ఈజీగా చేయొచ్చు. అర్థమైందా? స్పీడ్ ఇంపార్టెంట్. మళ్ళీ ఫ్లెక్సిబిలిటీ ఇంపార్టెంట్ ఇక్కడ. అర్థమైందా? ఫ్లెక్సిబిలిటీ అంటే బాడీ ఫ్లెక్సిబిలిటీగా బెండ్ కావాలి,
ఇక దునకాలి అన్న కాబట్టి అన్నిటి కోఆర్డినేషన్, లెగ్స్, హ్యాండ్స్, బాడీ అన్ని ఎవ్రీథింగ్ కోఆర్డినేషన్ కావాలి కాబట్టి ఫ్లెక్సిబిలిటీ అంటారు దీన్ని. దాని గురించి వర్కౌట్స్ ఉంటాయి, డ్రిల్స్ ఉంటాయి. ఆ డ్రిల్స్ చేయాలి, స్పీడ్ రన్ పెంచుకోవాలి. ఓకే, అందరు రన్నింగ్ చేస్తున్నారు కానీ బొచ్చడం మంది లాంగ్ జంప్లో పోతున్నారు. రియల్ నేను షాక్ అయినా. నేను ఇన్ని రోజులు ఊరు రన్ను అని రన్ను ఉరికిలో రన్నింగ్ వస్తుంది, లాంగ్ జంప్ మర్చిపోయిలో. లాంగ్ జంప్ ఇప్పుడు క్వశ్చన్ మార్క్ అందరికి. షార్ట్ పుట్ 100% ఒక్క రోజులో వేస్తాను నేను, ఒకటే రోజు ఇవ్వాలైనా. లెఫ్ట్ ఓకే, లెటెస్ట్ సీ.